আল্লাহ হদে কোরআন শরীফর মাঝে, يا أيها الرسول بلغ ما أنزل إليك من ربك। বন্ধু রে বন্ধু, ও রসুল, আঁই আল্লাহ যেগিন অনর হাছে নাজিল গইজ্জি, ইয়া রাসূলুল্লাহ, অনে এগিন ভালা গরি মানুষ অলর হাছে ফোঁছাই দন। বড় গরি হঅ, সুবহানাল্লাহ। তইলে আঁরার হাছে আঁর রসুলর বাণী আইস্যে নাকি ন আইয়্যে? আজিয়া মাথাত টুপি দিয়ো দে, মুখত দাড়ি রাইক্যো দে, পাঞ্জাবি ফরিগো দে, ফকেটর মাঝে মিসওয়াক রাইক্যো দে, মসজিদ বাইন্দো দে, মাদ্রাসা গইজ্জো দে, মা বাফ ফাইয়ো দে, মা বাফর ইজ্জত গইত্তে লাইগ্যো দে। ও ভাই, ইন বিয়াগ্গিন আঁর নবী হইয়্যে দে মুসলমানরে এইভাবে চলিবার লাই, আঁর নবীর আদর্শ, আঁর নবীর সুন্নাহ। বড় গরি হন সুবহানাল্লাহ। তইলে নবী আঁরার হাছে বিয়াগ্গিন দিয়ে নাকি ন দে? দি। আল্লাহ হদ্দে, وإن لم تفعل فما بلغت رسالته। ও বন্ধু চাইয়ন, অনরে যেন গরি হইয়্যি, এন গরি অনে ফোঁছাই দিবন। আঁর রসুলে ঠিকভাবে ফোঁছাই দের। আল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, অনে ভয় ন ফাইবন, অনে ন ডরাইবন। আঁই খোদা অনরে মুহূর্তর লাইও ভুলি ন যাই গই, এক সেকেন্ডর লাইও ভুলি ন যাই গই। আঁই আল্লাহ সব সময় অনে নবীর পক্ষে আছি, অনে নবীর পাশে আছি, আমি আল্লাহ আপনাকে দেখতে আছি। এই জন্য আমার আল্লাহ বলেন, والله يعصمك من الناس। ইয়া রাসূলুল্লাহ, মানুষ অলত্তুন অনে নবীরে আঁই আল্লাহ হেফাজত গইজ্জুম। মানুষ অলে অনরে ক্ষতি গরি ন ফারিবো, অনর হনো অনিষ্ট গরি ন ফারিবো। এ হতার লাই আয়াত ইবে নাজিল অইবার আগে সাহাবায়ে কেরাম অলে আঁর নবীর নুরানি দরবার ফাহারা দিতো। কি দিতো দে? ফাহারা দিতো। কাফের অলে যাতে অ্যাটাক গরি ন ফারে ফান, হামলা গরি ন ফারে ফান। আয়াত শরীফ ইবা যখন নাজিল অইয়্যে, আর সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ, অনরে তো আর ফাহারা দিয়া ন ফরিবো। আঁর নবী হদ্দে, ও কলিজার টুকরা সাহাবী, তোঁয়ারাত্তুন আঁই নবীরে ফাহারা দিয়া ফইত্তো নয়। إن الله معنا, আল্লাহ তো আছে, আল্লায় বিয়াগ্গিন দেখে। আল্লায় দেখে নাকি ন দেখে? আল্লায় শুনেও, আল্লায় দেখেও। অনর কল্পনা, অনর সিনার ভিতরে কি জল্পনা, ইয়ান অনর বউ ন জানে, অনর সন্তান অলে ন জানে, অনর প্রতিবেশী বন্ধু বান্ধব হনিকিয়া ন জানে। জুবানত্তুন বাইর গইল্লে হইত ফারেদ্দে, কিন্তু অনর সিনার ভিতরে যিয়ান কল্পনা, অন্তরর মাঝে জল্পনা, ইয়ান দুনিয়ার হনো মানুষে ন জানিলেও জানে দে হনে? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। এক্কা মেহনত ছাড়া, মেহনত নাই দে, এবে ফরিশ্রম ছাড়া, মেহনত ছাড়া, হষ্ট ছাড়া কিছু কিছু সওয়াব লইবাল্লা চেষ্টা গরিবন। যেমন অনে আঁর নবীর নাম মুবারক লইয়ন, মুহাব্বত গরিয়েরে উগ্গো চুমা দি ফেলাইবন, এক্কা বড় গরি হন না, সুবহানাল্লাহ। মেহনত ছাড়া অবা, যেমন অনরে আর উগ্গো মাসালা এড গরি, মসজিদর মাঝে ঢুকন দে ন না, মসজিদত ঢুকিবার সময় দি অনরা এতেকাফর নিয়ত গরিবন। কিয়র নিয়ত অবা? এতেকাফর নিয়ত। এডে চন, এতেকাফ অইয়্যে দে তিন প্রকার। এতেকাফ হ প্রকার? তিন প্রকার। উগ্গো অইয়্যে দে ওয়াজিব এতেকাফ। যিবে মান্নত গরে, নজর গরে, জুবান দিয়েরে মান্নত গরি দে, ও আল্লাহ, আঁর এই হাজ্জান অইলে আঁই এত দিনল্লা এতেকাফত থাইক্কুম। তো এতেকাফে ওয়াজিব যিবা আছে, ইবাল্লাও রোজা শর্ত। ইবাল্লা কি শর্ত? রোজা শর্ত। অনে মান্নত গরি গন, যেত দিনল্লা মান্নত গইজ্জন, এত দিন ফইয্যন্ত এতেকাফ থাকিবাল্লা মসজিদত গিয়ন গই দে পুরুষ অল, মা খালা মা বইন অল থাকিবো দে হডে? ঘরর মাঝে এতেকাফ অবা। তো পুরুষ যখন মসজিদত গিয়ে, অনত্তুন যতদিন ফইয্যন্ত এতেকাফ ইবে গরিবন, ততদিন ফইয্যন্ত রোজা রাকা ফরিবো। কি রাকা ফরিবো দে? রোজা রাকা ফরিবো, রোজা শর্ত। আর উগ্গো অইয়্যে দে সুন্নতে মুআক্কাদা। কিছুদিন আগে রমজানর মাঝে শেষ দশকে থাইক্কন দে, এতেকাফ আছে নাকি নাই? ইবার মাঝে রোজা শর্ত। ইবার মাঝে কি? রোজা শর্ত। হদ্দে হুজুর, আঁই এতেকাফত থাইক্কুম নি, দিনর মাঝে তিন অক্ত খাইয়ুম, হাম অইবো না হনো? তইলে রোজা রাকা ফরিবো, রোজা শর্ত। ওয়াজিব এতেকাফ, ইবার মাঝে রোজা রাকন ফরিবো। সুন্নতে মুআক্কাদা, ইবার মাঝে রোজা রাকন ফরিবো। এতাল্লাই হনো উগ্গো মানুষ যদি হদ্দে অয়, ও আল্লাহ, আঁই এক্কান রাইতর লাই এতেকাফর মান্নত গরিলাম। ইবার মান্নত ইয়ান সহি ন অইবো। মান্নত কি ন অইবো দে? সহি ন অইবো। হারন কিয়া? ওয়াজিব এতেকাফর লাই রোজা শর্ত। ইবা মান্নত গরি দে এক রাইতর লাই। রোজা কি রাতিয়া নাকি দিনত? দিনর মাইদে অবা। তো হনিক্কা রাইতর লাই এতেকাফর মান্নত গইল্লে, ইবা তো রোজা রাখি ন ফারিবো। এতেকাফর মান্নত ইয়ান সহি অইয়্যে না? ইয়ান সহি নয়। এবার চলি আইয়ন। ওয়াজিব এতেকাফ, রোজা শর্ত, সুন্নতে মুআক্কাদা এতেকাফ, রোজা শর্ত, আর উগ্গা এতেকাফ অইয়্যে দে মুস্তাহাব, সুন্নতে গায়রে মুআক্কাদা, ইবার লাই রোজা নাই। অনে যেই মুহূর্তে মসজিদর মাঝে প্রবেশ গরিবন, এতেকাফর নিয়ত গরি ফেলাইবন, ও আল্লাহ, আঁই যেতক্ষণর লাই মসজিদত থাইক্কুম, ততক্ষণর লাই এতেকাফর নিয়ত গইল্লাম। আরবি জানিলে আরবি হইবন, নাওয়াইতুল এতেকাফ মা দুমতু ফি হাদাল মসজিদ। ইয়ান ন জানিলে বাংলাতে হই ফেলাইবন, ও আল্লাহ, আঁই যতক্ষণ মসজিদত থাইক্কুম, ততক্ষণর লাই এতেকাফর নিয়ত গরিলাম। এডে রোজাও রাখা ফইত্তো নয়। অনে মসজিদত ঢুইক্কন, এতেকাফর নিয়ত্তান গইজ্জন। এরফর অনে নামাজ ফড়ি, কোরআন ফড়ি, জিকির আজকার গরিয়েরে, আমল শেষ গরিয়েরে, 10 মিনিটর ভিতরে বাইর অইয়ন, অথবা 5 মিনিটর ভিতরে বাইর অইয়ন। অনে ঢুকিয়েরে শেষে শেষে এনে মুহূর্তর ভিতরে যদি অনে নামাজ কালাম শেষ গরি মসজিদত্তুন বাইর অইয়ন দি অয়, বাইর অইবার সাথে সাথে এতেকাফ ইবা খতম। যেতন থাইবন এতন মুতাকিফ, এত্তুন বাইর অইলে মতর এতেকাফ ইবা খতম অই যাগই, শেষ অই যাগই। কিতাবর মাঝে লেখের দে, হনো উগ্গা মুসল্লি যখন মসজিদর ভিতরে এতেকাফর নিয়ত গরি ঢুকিবো, হদে ইবা মসজিদত্তুন বাইর অইলে আল্লাহ পাক রব্বুল আলামিন ইবার আমলনামার মাঝে এতেকাফর সওয়াব লিপিবদ্ধ গরি দেয়। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। বাহ, তইলে ইয়া রোজাও রাখা ন ফরে, শুধু এতেকাফর নিয়ত গরিগিয়ন দে, এডে হনো মেহনত গরা ফরিগিয়ে না? ন ফরে, শুধু নিয়ত্তান গরিগিয়ে দে। তইলে নিয়ত গরিয়েরে মেহনত ছাড়া, ফরিশ্রম ছাড়া, ইয়া সওয়াব ফাইয়্যে নাকি ন ফায়? ফাইয়্যে। তো অনে এন্ডিল্লা মেহনত ছাড়া মুহাব্বত গরিয়েরে চুমা উগ্গা খাই ফেলাইয়ন দে রে অবা। কিন্তু সওয়াব আছে। আঁর রসুলরে মুহাব্বত গরি চুমা খাইয়ন দে। আল্লাহ পাক রব্বুল আলামিন আঁরা বিয়াগ্গুনরে নবীর মুহাব্বত গরিত ফারিফান, রসুলরে ভালোবাসিত ফারিফান তৌফিক দান করুক, জোরে বলি আমিন। নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। মারহাবা ইয়া। সাহাবায়ে কেরাম অলে আঁর নবীর নুরানি দরবার ফাআরা দিতো। আল্লাহ যখন হই ফেলাইয়্যে, "ওয়াল্লাহু ইয়াসিমুকা মিনান নাস।" ও বন্ধু, আঁই অনরে হেফাজত গইজ্জুম, অনে ন ডরাইবন, আঁই আল্লাহ সব সময় অনর পাশে আছি। আয়াত যখন নাজিল অইয়্যে, সাহাবায়ে কেরাম অলে হদ্দে আর ফাআরা দিয়া ন ফরিবো। আঁর নবীরে স্বয়ং খোদা হেফাজত করবেন। বড় করে বলেন সুবহানাল্লাহ। হেফাজত গরিগিয়ে নাকি ন গরে? আঁর নবী কোরআন শরীফ তেলাওয়াত গরের, "ওয়া ইযা ক্বারাতাল কুরআন জাআলনা বাইনাকা ওয়া বাইনাল্লাযীনা লা ইউমিনুনা বিল আখিরাতি হিজাবাম মাসতুরা।" আঁর নবীয়ে কোরআন শরীফ তেলাওয়াত গরেদ্দে, আঁর নবীর ঢাকর মাঝে সিদ্দিক আকবর আছিল, আঁর আবু বকর সিদ্দিক, যিবা আঁর নবীরে এত মুহাব্বত গইজ্জে দে, সম্পদ বিয়াগ্গিন নবীর কদম মুবারকত আনি দিয়ে, আঁর নবীর সাথে সাথে আছিল। কলিজার টুকরা মাইয়া আয়েশা সিদ্দিকার বয়স মাত্র 6 বছর, আঁর নবীরে দান গরি ফেলাইয়্যে। ওয়া আন ইয়াকুনা ইবনাতি তাহতা রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা। নবী রে নবী, আঁর আয়েশা সিদ্দিকারে অনর বিবি হিসেবে অনর কদম মুবারকর মাঝে রাখি দন্নান আঁই সিদ্দিক আকবরে বেশি বেশি পছন্দ গরি। যে সিদ্দিক আকবর আঁর নবীরে ভালোবাইস্যে দে, মুহাব্বত গইজ্জে দে, নবীর সাথে সাথে আছিল দি, মদিনা শরীফ যাইয়েরে চঅগই, এখনো ফইজ্জন্ত আঁর নবীর সাথে আরাম গরেদ্দে আঁর সিদ্দিক আকবর। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, নবীরে বেশি মুহাব্বত গইল্লে ইবার সম্মান বাড়ে দে নাকি হমে দে? ইয়া সিদ্দিক আকবরর সম্মান বাড়িগিয়ে নাকি ন বাড়ে? সাহাবায়ে কেরামর সম্মান বাড়িগিয়ে, ইতারা নবীল্লাই জান কোরবান গরি দিয়ে। ও ফটিকছড়ি, আজিয়া অনে নবীর আশেক দাবি গইত্তে লাইগ্গন দে। عاشقی خالہ جی کا گھر نہیں, শুধু আশেক দাবি গইল্লে ন অইবো। অনর ভিতরে আঁর নবীর মুহাব্বত ইয়ান আছে দে বাস্তবায়ন গরি দেহা ফরিবো। নবীর মুহাব্বত ইয়ান যে অনর ভিতরে আছে, বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। ওবা, এডে যদি জগর ভিতরে গেলাসর মাঝে যদি ফানি থাকে, গেলাস ইবা হাঁইত গইল্লে মতরে তুন ফানি বাইর অইবো নাকি ন অইবো? এডে দুধ থাকিলে হাঁইত গইল্লে দুধ বাইর অইবো। উগ্গো জগর ভিতরে ফানি থাইলে ফানি বাইর অইবো, দুধ থাকিলে দুধ বাইর অইবো। হদ্দে হুজুর, অনরার ঢাকত আইলে শুধু অনরার জুবানদি নবীর শান মান কে বাইর অয়? আঁর নবীর সানাখানি, নবীর তারিফ, নবীর প্রশংসা, আজমতে মুস্তাফা লইয়েরে সবসময় অনরা ওয়াজ গরন দে। সুন্নি হুজুর অলে, আশেকে রসুল অলে, অনরার জুবানদি শুধু আঁর নবীর গুণগান বাইর অয় দে। কিয়ল্লা হইত্তারো নি ওবা? জগর ভিতরে ফানি থাকিলে জগ হাঁইত গইল্লে ফানি বাইর অয়, দুধ থাকিলে হাঁইত গইল্লে দুধ বাইর অয়। হদ্দে যার সিনার ভিতরে, কলবর ভিতরে নবীরে জাগা দিয়ে, আঁর নবীরে মুহাব্বত গইজ্জে, ইবে জুবান খুলিলে মতো শুধু নবীর তারিফ বাইরিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লাই নবীরে চিনো গই, আঁর নবীরে মানো গই, আঁর রসুলরে অনে মুহাব্বত গরন, আঁর সিদ্দিক আকবরে মুহাব্বত গইজ্জে, সাহাবায়ে কেরাম অলে মুহাব্বত গইজ্জে, দাম বাড়ি গিয়ে গই। আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর মধ্যে স্পষ্ট গরি হই দিয়ে, "وكلا وعد الله الحسنى।" ও দুনিয়ার মানুষ, আঁর বন্ধুল্লাই বলি যারা ফরান দি ফেলাই, আঁর নবীরে ভালোবাইস্যো দে, আঁর রসুলরে মুহাব্বত গইজ্জো দে, তোঁয়ারা বেগ্গুনল্লাই জন্নাতর সুসংবাদ আছে। আল্লাহ পাক রব্বুল আলামিন তারার উঅর রাজি অইয়্যে, رضي الله عنهم ورضوا عنه। এবার চলি আইয়ন, আঁর সিদ্দিক আকবর আঁর নবীর পাশে আছে। আঁর রসুলর হাছে যখন সূরা তাব্বাত ইয়াদা আয়াত ইবা যখন নাজিল অইয়্যে, আয়াত ইবা কি দে? নাজিল অইয়্যে। এডে আবু লাহাবর নাম আছে না নাকি নাই? আবু লাহাব, ওবা, সূরা লাহাব, এবা আম্মুসিয়ারার মাঝে দিয়া। যারা আম্মুসিয়ারা ফইরগন অনরা জানিবন। যারা ফাঁচ ওয়াক্ত নামাজ ফরে, ইতারাও এডে ছোট ছোট সূরা ফরে নাকি ন ফরে? ফরে। সূরা তাব্বাত ইয়াদা, সূরা লাহাব হইতে লাইগ্গন দে। আবু লাহাব আঁর নবীরে বেশি হষ্ট দিয়ে। আবু লাহাবর স্ত্রী উম্মে জামিলা বিনতে হারব ইবনে উমাইয়া আঁর নবীরে বেশি হষ্ট দিয়ে। আল্লাহ পাক রব্বুল আলামিন সূরা নাজিল গরি দিয়ে দে। ও বন্ধু, মন ছোড ন গইজ্জন, تبت يدا أبي لهب, আবু লাহাবর দুই হাত ধ্বংস অই যক গই, وتب, আবু লাহাব ধ্বংস অই গিয়ে গই, ما أغنى عنه ماله وما كسب, আবু লাহাবর ধন সম্পদ, ইতে যা উপার্জন গইজ্জে, ইন হনো কিছু হাজত ন আইয়্যে, سيصلى نارا ذات لهب। এই আবু লাহাব অতি সত্বর লেলিহান আগুনের মধ্যে ফরিবো, ইতে জাহান্নামি। এরফরে হদ্দে وامرأته, আবু লাহাবর স্ত্রীও, আবু লাহাবর স্ত্রীও, وامرأته, আবু লাহাবর স্ত্রীও জাহান্নামি, حمالة الحطب, যিবা কাটার বুঝা মাথার মাঝে বহন গরি গরি আইন্তু দে। হন্ডিল্লা হারাপ মাইয়াফোয়া আছিল হইত্তারন নি অবা? জঙ্গলত যাই, ফাআরত যাইয়েরে কাটার বুঝা মাথার উঅর লই আইস্তু দে, আঁর দয়াল নবী যেন্দি যেন্দি আঁডি যাইতু, এন্দি এন্দি কাটা গাড়ি দিবার লাই। বড় গরি হঅ, নাউজুবিল্লাহ। আঁর নবী যাইবার সমত, আঁর নবীর কদম মুবারকর মাঝে যখন কাটার আঘাত লাগিতো, ওই মাইয়াফোয়া ইবা দূরত্তুন হাসি উইট্টো, আঁর নবী হষ্ট ফাইলে ইবাত্তুন আনন্দ লাগিতো। আজিয়া ফটিকছড়ির জমিনত মা খালা মা বইনঅল, নবীর হতা হইলে হাডা গুরুন্নান দরফরাই, আহলে বাইতর হতা হইলে হাঁদে, মা ফাতেমার হতা হইলে হাঁদে, মৌলা আলী শেরে খুদার হতা হইলে হাঁদে, হাসান হুসাইনর হতা হইলে হাঁদে। ও মা, অনরা নবীরে মুহাব্বত গইত্তে লাইগ্গন দে, মা ফাতেমার সাথে অনর হাশর নশর অইবো। আবু লাহাবর স্ত্রী এন উগ্গো মাইয়াফোয়া আছিল দে, আঁর নবীরে মুহাব্বত ন গরে, ফাআরত যাইয়েরে কাটার বুঝা মাথাত লই, এনে আঁর নবী চলাফিরা গইত্তো দে রাস্তা দি কাডা এগুন গাড়ি দিতো দে। আঁর দয়াল নবী হষ্ট ফাইতো। আল্লাহ হদ্দে وامرأته, আবু লাহাবর ফোঁয়ারে আবু লাহাবর স্ত্রীও জাহান্নামত যাইবো। حمالة الحطب, যিবা কাটার বুঝা মাথায় বহন বহন গইত্তো দে। في جيدها حبل من مسد। ইয়া রাসূলুল্লাহ, ওই মাইয়াফুয়া ইবার গলার মাঝে খেজুরের বাকলের রশি, ইবা ফাঁসি হাইয়েরে জাহান্নামর ফানি হাইবো দে। বড় গরি হন নাউজুবিল্লাহ। আঁর খোদা যেন হইয়ে, আঁর নবীরে হষ্ট দেতে দেতে এই উম্মে জামিলা বিনতে হারব ইবনে উমাইয়া আরেক দিন্নে কাটার বোঝা লই আইয়ের দে, ক্লান্ত অই গিয়ে গই, এক্কান ফাতরর মাঝে বইস্যে, বিশ্রাম লর, হদে আঁই একটু গরি আরাম গরি। এনে ফাতরর মাঝে বইস্যে দে, আল্লাহ পাক রব্বুল আলামিন ফেরেশতা ফাটাই দিয়ে। ফেরেশতা যাইয়েরে যখন ফোসা ইবা, কাটার বোঝা ইবা যখন এন গরি টান দিয়ে, এনে ইবাও ফিছে ফরি গিয়ে গই। শেষ পর্যন্ত কাটার বোঝার রশির মাঝে ফাঁস হাই, ফাঁসি হাইয়েরে, ইয়ান দি জাহান্নামর ফানি হাইয়ে। বড় গরি নাউজুবিল্লাহ। তইলে যারা নবীর শানত বেয়াদবি গরে, ইতারার লাই দুনিয়াত শাস্তি আছে না নাকি নাই? ইয়া দুনিয়াত শাস্তি ফায় নাকি ন ফায়? কবরর ভিতরে অশান্তি, এডেও মারামারি, তাজিব শাস্তি আছে। কিয়ামতর ময়দানর মধ্যে হনো মুক্তি আছে না? নাই। হারন কিয়া? নবীর শানর মধ্যে বেয়াদবি গইজ্জে দে। আঁর রসুলর হাছে এই সূরা লাহাব ইবা যখন নাজিল অইয়ে, আবু লাহাবর স্ত্রী এত বড় এক্কান ফাতর লইয়েরে দুঁরি দুঁরি আইস্যে। আইয়নর ফরে আঁর সিদ্দিক আকবররে ডাকি হদ্দে, "ও সিদ্দিক আকবর, তোঁয়ারার নবী হডে? আঁই তোঁয়ারার নবীরে তালাশ গরির দি।" "কিয়াল্লা?" হদ্দে, "তোঁয়ারার নবী আঁর দুর্নাম গরের, আঁই বলে জাহান্নামি, আঁর স্বামী বলে জাহান্নামি। আল্লাহ বলে আয়াত নাজিল গরি গিয়ে দে, تبت يدا أبي لهب وتب। আঁই ইয়ান সইজ্য গরি ন ফারি, এতাল্লাই ফাতর ইয়ান লই আইস্যি দে। তোঁয়ারার নবীরে মাথার মাঝে ফাতর ইয়ান মারিয়েরে মাথা ইবা চুরমার গরি দিয়ুম।" বড় গরি হ, নাউজুবিল্লাহ। আঁর সিদ্দিক আকবর আশ্চর্য গিয়ই। অবুক, আঁর রসুল তো আঁর পাশে আছে। আবু লাহাবর স্ত্রী আঁত্তুন ফুছার লদ্দে, তোঁয়ারার নবী হডে? ইবা আঁরে দেখের, আঁর নবীরে কে ন দেখের? আঁরে দেখের, নবীরে ন দেখের? নবী তো আঁর পাশে আছে। এই মাইয়াফুয়া ইবা এইভাবে হতাবার্তা হইতে হইতে সিদ্দিক আকবররে হদ্দে, আঁই যাইর গই, তোঁয়ারার নবী ইবারে যদি আদিয়ে ফাইতাম বুলি, আঁই ইবারে শেষ গরি ফেলাইতাম, এই ফাতর ইয়ান মাথার মাঝে মারিয়েরে আঘাত গইত্তাম। এন হইয়েরে মহিলা ইবা যনর ফরে আঁর সিদ্দিক আকবর চোগর ফানি ছাড়ি দি আঁর নবীর কদম মুবারক ধরি ফেলাই। নবী রে নবী, অনে তো আঁর পাশে আছন, আবু লাহাবর স্ত্রী আঁরে দেইক্কে, অনরে ন দেখে, বারবার আঁত্তুন অনর হতা ফুছার লর। ইয়া রাসূলুল্লাহ, আঁরা দুনোজন পাশাপাশি আছি, আঁরে দেখিলে অনরেও দেখিবার হতা, ইবা আঁরে দেখের, অনরে ন দেখের, তার কারণ কি? আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর মাঝে ইয়ান হই দিয়ে দে, لا يؤمنون بالآخرة حجابا مستورا। ও বন্ধু, যাত্তুন আখিরাতর প্রতি ঈমান নাই, ওই কাফেরা মাইয়াফুয়া ইবা যখন ফাতর লই আইস্যে অনে নবীরে আঘাত গরিবার লাই, আঁই দুনোজনর মাঝখানে এমন অন্তরায় তৈয়ার গরি দিয়ে দি, মাইয়াফুয়া ইবা আঁর দয়াল নবীরে ন দেখে। ও সিদ্দিক আকবর, যখন মহিলা ইবা আইস্যে, আল্লাহ পাক রব্বুল আলামিন মহিলা এবং আঁই নবীর মাঝখানে উগ্গো ফেরেশতা তৈয়ার গরি দিয়ে দে। ওই ফেরেশতা ইবা যখন থিয়াইয়ে, মহিলা ইবা আঁই নবীরে ন দেখে। আঁর সিদ্দিক আকবর আশ্চর্য গিয়ই, ও রসুল, আল্লাহ পাক রব্বুল আলামিন অনরে এইভাবে হেফাজত গরে, ওই কাফেরা মাইয়াফুয়া ইবা আঁর নবীরে ন দেখে। আল্লাহ কোরআন শরীফত হদ্দে, والله يعصمك من الناس। ও বন্ধু, অনে